చాలామంది సెంట్లు కామనే కదండి. సెంట్లు కొడుతున్నప్పుడు ఇక్కడ కొట్టుకుంటారు స్కిన్ మీద దయచేసి కొట్టుకోకండి. ఎందుకు అంటే ఎస్పెషలీ ఇక్కడ థైరాయిడ్ గ్లాండ్ అంటూ ఉంటుంది. థైరాయిడ్ గ్లాండ్ తెలిసిందే మీకు, జస్ట్ నార్మల్ బాడీ పార్ట్ అనేది కాదు. అది మెటబాలిజంకి ఇంపార్టెంట్, హార్మోన్ రెగ్యులేషన్కి ఇంపార్టెంట్, టెంపరేచర్ రెగ్యులేషన్కి ఇంపార్టెంట్, ఈవెన్ మూడ్ స్వింగ్స్కి ఇంపార్టెంట్, అన్ని ఇంపార్టెంట్ అది. సో దాని మీద కొడుతున్నప్పుడు ఏమవుతుంది అంటే ఈ యొక్క ప్రాబ్లమ్ థైరాయిడ్ కాదండి, అక్కడ ఉన్న సెంట్లలోని చాలా వరకు ప్యూర్ కాదండి. దాంట్లోనే ఏంటంటే ఫ్రాగ్రెన్సెస్ ఉంటాయి సింథటిక్వి, అండ్ ఇంకోటి పారాబిన్స్ అని ఉంటాయి, టాబ్లెట్స్ అని ఉంటాయి. ఇవన్నీ ఏంటంటే హార్మోన్ డిస్రప్టింగ్ మాట, అంటే ఈ హార్మోన్ యాక్ట్ చేయకుండా ట్రై చేస్తుంది అన్నమాట ఇవి. సో మీరు డైరెక్ట్గా అక్కడ కొట్టేసుకుంటున్నారు, డైరెక్ట్గా వెళ్ళిపోతుంది అక్కడ. సో ఎప్పుడైనా స్కిన్ మీద డైరెక్ట్గా కొట్టుకోకండి. ఒకవేళ కొట్టుకుంటున్నట్టయితే దీని మీద షర్ట్స్ మీద కొట్టుకోండి. అండ్ ఇంకోటి మ్యాక్సిమం అవాయిడ్ చేయండి అది. లేదు అంటే ఎసెన్షియల్ ఆయిల్స్కి మారిపోండి, నేచురల్ అవి, అది బెస్ట్.